సో హలో ఫ్రెండ్స్, వెల్కమ్ బ్యాక్ టు మై ఛానల్ మీనాచారి క్రియేషన్స్. ఈరోజు వీడియో వచ్చేసి ప్రెగ్నెన్సీలో ఉన్నప్పుడు కడుపులో బేబీకి ఎక్కిళ్ళు వస్తుంటాయా అండ్ వస్తే మనం ఎలా గుర్తుపట్టాలి అండ్ ఎలా ఆపాలి అనే దాని గురించి ఈరోజు వీడియో అనమాట. సో ఇంకా లేట్ చేయకుండా వీడియోలోకి అయితే వెళ్దాము. అసలు ఎక్కిళ్ళు వస్తాయా రావా అనే దాని గురించి మనం ముందైతే డౌట్ క్లియర్ చేసుకుందాం. సో పిల్లలకి కడుపులో ఉన్నప్పుడు అన్ని రకాల యాక్టివిటీస్ అనేవి చేస్తూ ఉంటారు. వాళ్ళు ఆడుతూ ఉంటారు, కొంచెం మామూలుగా వాళ్ళ చూపు అనేది కూడా చూస్తూ ఉంటారండి. వినికిడి శక్తి కూడా ఉంటుందన్నమాట పిల్లలకి కడుపులో ఉన్నప్పుడు. సో సేమ్ అలాగే ఎక్కిళ్ళు అనేవి కూడా వస్తూ ఉంటాయి పిల్లలకి. సో ఇవి ఎక్కిళ్ళు ఎందుకు వస్తూ ఉంటాయంటే కడుపులో ఉన్నప్పుడు వాళ్ళు మామూలుగా ఉమ్మనీరు ఇలా తాగుతా ఊస్తా అలా ఉంటారనమాట. సో ఆ టైంలో ఒక్కొక్కసారి ఎక్కిళ్ళు వచ్చే అవకాశం ఎక్కువగా ఉంటుంది. సో ఖచ్చితంగా ప్రెగ్నెన్సీలో ఉన్నప్పుడు బేబీ నోట్లో వేలు వేసుకొని కూడా చీకుతూ ఉంటుందండి. పుట్టినాక ఇలా నోట్లో వేలు వేస్తూ ఉంటారు కదా, ఈ అలవాటు అనేది ముందు నుంచే ఉంటుంది, వాళ్ళ కడుపులో ఉన్నప్పటి నుంచే ఉంటుంది. సో ఈ యాక్టివిటీస్ అన్నీ చేస్తూ ఉంటారు. అండ్ ఈ ఎక్కిళ్ళు అనేవి కూడా కామన్ థింగ్ అనమాట. ప్రెగ్నెన్సీలో ఉన్నప్పుడు బేబీ ఎక్కిళ్ళు వస్తాయా బేబీకి అని అంటే ఖచ్చితంగా వస్తూ ఉంటాయి. సో అవి మనకి తెలుస్తాయా అని అంటే ఒక్కొక్కసారి బేబీ మూమెంట్ ఇస్తే ఒక్కొక్కసారి ఇలా జరిగినట్టు అలా అనిపిస్తూ ఉంటుంది. ఒక్కొక్కసారి ఏంటంటే హార్ట్ బీట్ లాగా ఇలా కొట్టుకుంటుంది చూడండి, అంటే ఒక వైబ్రేషన్ లాగా వస్తుంది. అండ్ కొంతమందికి ఏమో ఇలా కొంచెం ఎక్కిళ్ళలాగా, అంటే కొంచెం ఒకసారి ఆగడం మళ్ళీ ఒకసారి ఇలా బయటికి మూమెంట్ ఇవ్వకుండా మామూలుగా ఇలా ఉబికినట్టుగా కనిపిస్తూ ఉంటాయి అన్నమాట. సో అవి ఎక్కిళ్ళు. సో ఇలా రావడం కామన్ అనమాట. ఆ టైంలో మీరు కొంచెం మరీ ఇబ్బందిగా అనిపిస్తే కొన్ని వాటర్ అనేవి తాగండి మీరు. లేదంటే కొంచెం పడుకొని అటు ఇటు కదలకుండా కాసేపు పడుకొని చూడండి, ఎక్కిళ్ళు అనేవి కొంచెం తగ్గిపోతాయి. మీరు ఏం చేయకపోయినా వాటంతట అవి కూడా తగ్గిపోతూ ఉంటాయి. సో దీనివల్ల మీరు టెన్షన్ పడిపోయి ఏమో అవుతుందని భయపడాల్సిన పనేం లేదు. కొంతమంది భయానికి స్కాన్కి కూడా వెళ్తూ ఉంటారు, ఇలా కదులుతుంది ఏంటని. సో మీరు ఎలాంటి డౌట్ పడక్కర్లేదండి, ఇది ప్రెగ్నెన్సీలో కామన్ అనమాట. ఎక్కిళ్ళు అనేవి వస్తూ ఉంటాయి బేబీకి. అది కూడా ఒక మూమెంట్ లాగా మీరు పరిగణించుకోవచ్చు. సో ఖచ్చితంగా బేబీ హెల్తీగా ఉందని చెప్పే సిమ్టమే అనమాట ఇది. సో చూసారు కదా, ప్రెగ్నెన్సీలో ఉన్నప్పుడు బేబీకి ఎక్కిళ్ళు వస్తూ ఉంటాయా అండ్ వస్తే మనము ఎలా తెలుసుకోవచ్చు అండ్ తగ్గించడానికి ఎలాంటి జాగ్రత్తలు తీసుకోవాలి అండ్ తగ్గించాల్సిన అవసరం అయితే లేదండి, వాటంతట అవే తగ్గిపోతూ ఉంటాయి. సో చూసారు కదా ఈరోజు వీడియో, ప్రెగ్నెన్సీలో ఈ కడుపులో ఉన్న బేబీకి ఎక్కిళ్ళ గురించి అయితే ఈరోజు వీడియోలో మనం క్లియర్గా తెలుసుకున్నాం. సో రేపటి వీడియోలో ఇంకొక మంచి టాపిక్తో మేము ముందుకు వస్తాను. థ్యాంక్ యూ. ప్లీజ్ సబ్స్క్రైబ్ మై ఛానల్ మీనాచారి క్రియేషన్స్. థ్యాంక్ యూ.